วเมืองมาขัง จับไว้ มัดไว้ ได้ 1,000 พญาเจ้าเมือง 1,000 พระองค์ แล้วก็เดินทางไปตี้อื่นแถม ทีนี้ก็ไปตี้เมืองสุดท้าย จื้อว่าเมืองตักกศิลา อันเป๋นเมืองตี้ตั๋วเก่ามาฮ่ำมาเฮียน เป๋นเมืองตี้อาจ๋ารย์ทิสาปโมกข์อาศัยอยู่ ต๋อนตี้เป๋นพระราชโอรสก็เกยเดินทางมาเฮียนตี้เมืองนี้ ขณะเดียวกั๋น อาจ๋ารย์ทิสาปโมกข์ อันเป๋นโพธิสัตว์เจ้า ก็เป๋นอาจ๋ารย์สอนตั๋วเก่า ด้วยความเป๋นผู้ตี้มีปัญญา ก็วางแผนป้องกั๋นพระนครอย่างเต๋มตี้อะ สุดก๋ำลังสุดความสามารถ ยังหื้อพระเจ้าพรหมทัตนี่บ่สามารถจะยกทัพมายึดครองได้ พญาเจ้าเมืองก็ตั้งค่ายลี้พลอยู่นอกเมืองเนาะ แล้วก็ตี๋วงล้อม แล้วก็แป๋งม่านไว้ปื๊นต้นไทรริมฝั่งแม่น้ำคงคา ทำเพดานไว้ตังบน แล้วก็ปูตี้พักตี้บรรทมพักผ่อน ตั๋วพญาเจ้าเมืองก็เอาพญาเจ้าเมืองตังหลายตี้เป๋นเชลยศึกเนี่ยนะ เอามานั่งแวดล้อม เอามาอยู่ตวย เอ ทำอยู่หั้นเมินก็บ่ยึดเมืองตักกศิลาได้ เมื่อบ่สามารถตี้จะยึดเมืองได้อย่างตั้งใจ๋ ก็ปึกษาปุโรหิตผู้มีมิจฉาทิฏฐิ ว่าจะเยียะจาใดดี บ่าเดี่ยวนี้ปุโรหิต เฮาจะยึดเมืองนี้นะ ปุโรหิตก็ปึกษาว่า มหาบพิตร พระองค์ควรจะพลีกรรม ด้วยก๋านควักลูกต๋าของพระราชา 1,000 พระองค์ เป๋นก๋านปู๋จายัน ปู๋จาบวงสรวงเตวบุตรเตวดา บ่าเดี่ยวนี้พระองค์บ่ได้บวงสรวงลูก คือทำนองตี้ว่าบนน่ะ เอาคนน่ะเป๋นตั๋วเครื่องบวงสรวง เอาแก่นต๋าพระราชาตึงหมดเนี่ย เมื่อควักดวงต๋าแล้วก็หื้อปลงพระชนม์เสีย เสร็จเรียบร้อยก็ผ่าต๊อง ทำก๋านพลีกรรมหื้อแก่เตวดานะ แล้วก็เอาไส้ของพญาเจ้าเมืองหมู่นี้ เอามาล้อมล้อมแวดแวดแวดต้นไทร แล้วก็เอาเลือดหะอาบต้นไทรนี่ เฮาจะมีชัยชนะพระเจ้าข้า นี่แหละ โอ้โห แนะนำไปตางผิดลูกนี่ ด้วยความเป๋นผู้ตี้มีอุปนิสัยหยาบจ๊า เมื่อได้ฟังอย่างอั้นก็ โอ้ ถูกต้องต๋ามจริต บ่ต้องพิจารณา ฮับสั่งหื้อทำต๋ามกำปุโรหิตทันที โดยวางแผนหื้อพญาเจ้าเมืองตี้เป๋นเชลยศึก หัวเมืองต่างๆ เข้ามาทีละพระองค์ แล้วก็ทำก๋านบีบคอ หัดตะ โหดบ่โหดเนาะ บีบคอพญาเจ้าเมือง เอาทหารมาควักแก่นต๋า แล้วก็ฆ่าหื้อต๋าย ผ่าต๊องแล่เอาไส้ไปหวั่นหวั่นหวั่นกับต้นไทร แล้วก็เอาเลือดหดต้นไทร แล้วก็เอาศพจ้งน้ำคงคา อันนี้ทำพิธีบวงสรวง กรรม กรรมแต๊เนอ กรรมตี้พระเจ้าพรหมทัตทำเนี่ย ญาติโยม เป๋นบาปอกุศล ส่งผลทันทีทันใด ก็มียักษ์ต๋นนึ่ง ยักษ์ต๋นนี้มีจื้อว่า อัจฉิสกตะ ยักษ์ต๋นนี้ก็มาควักแก่นต๋าข้างขวาของพระองค์ไปเลย ตุ๊กข์ทรมาน นอนครวญครางอยู่ตี้ห้องบรรทม ในขณะนั้นก็มีเฮ้งตั๋วนึ่ง สาบกลิ่นเลือด เฮ้งตั๋วนี้จับอยู่ตี้ยอดไม้ เมื่อกิ๋นจิ๊นตังหลายหมด ทีนี้ก็สาบกิ๋นเลือด บินโฉบลงมาจิกแก่นต๋า นะ โดยปากอันแหลมคม จิกไปตางคอ จิกไปตางแขน โอ้ ศรัทธาญาติโยม โอ้ เหมือนถูกหลาวแตง พญาเจ้าเมืองประสบความตุ๊กข์ทรมาน ต๋าบอดไปสองข้างเลยกำนี้ มากึ๊ดเถิงกำตี้อาจ๋ารย์ทิสาปโมกข์เตือนตั๋วเอง คนตี้สร้างกรรมก็ย่อมได้ฮับวิบากกรรมตี้สมควร อาจ๋ารย์เตือนเฮาอย่างนี้ ว่าทำดีได้ดี ทำชั่วได้ชั่ว แต่ตั๋วเฮาบ่เจื้อ เฮาจะต้องมาตุ๊กข์ทรมานอย่างนี้ พญาเจ้าเมืองก็นอนครวญครางบ่นเพ้ออยู่อย่างนี้จ๋นสวรรคต เมื่อต๋ายแล้วก็ไปเกิดในนรก ส่วนปุโรหิตมิจฉาทิฏฐิ บ่สามารถทำความเป๋นใหญ่หื้อเกิดขึ้นแก่ตั๋วเอง เมื่อพญาเจ้าเมืองสวรรคต จาวเมืองตังหลาย ไพร่พลตังหลายก็แตกกระซ่านเซ็นไป พระพุทธเจ้าพระองค์ทรงตรัสเรื่องนี้มาจบ พระองค์ก็ประชุมชาดกว่า พระราชาครั้งนั้นก็คือโพธิราชกุมาร ส่วนปุโรหิตตี้มีมิจฉาทิฏฐินั่นคือเตวทัต อาจ๋ารย์ทิสาปโมกข์คือเราตถาคตเอง ท่านผู้ฟังตังหลาย จากเรื่องตี้เล่าหื้อฟังนี้ เฮาจะหันกั๋นแล้วว่า ใผทำกรรมอย่างใดไว้ก็ย่อมได้ฮับผลอย่างนั้นแน่นอน จะต้องประสบกับเหตุอย่างใดอย่างนึ่ง อยู่ตี้ว่าเหตุก๋ารณ์นั้นจะเกิดขึ้นจ๊าหรือว่าโวย แต่ส่งผลแน่นอน ย่อมส่งผลประจักษ์แก่ผู้คนตังหลาย ฉะนั้นเฮาควรตี้จะเป๋นผู้หนักแน่นในก๋านทำคุณงามความดี อย่าทำบาปจ๋นเกย จ๋นเป๋นนิสัย เมื่อบาปมันยังบ่หื้อผลเตื้อ คนนั้นก็ยังชะล่าใจ๋ นึกว่าบ่มีบาป บ่มีกุศล บ่มีบุญหยังอะ เนี่ย แต่ทำบาปเนี่ยจะทำหื้อเฮามีปัญหาติดตั๋วข้ามภพข้ามจาติ ซึ่งก๋านแก้ไขตี้ปลายเหตุเป๋นสิ่งตี้ทำได้ยาก มีแต่ฮับใจ๊ผลกรรมตี้จะเกิดขึ้นอย่างเดียว ฉะนั้นดีตี้สุด ศรัทธาญาติโยมตี้จะทำแต่บุญแก่กุศล เว้นจากบาปตังหลายกู้อย่าง เฮาตังหลายหันมาประพฤติปฏิบัติ กลั่นจิตใจ๋ของเฮาหื้อผ่องใส แล้วก็ทำใจ๋หื้อเฮามั่นคง ดำรงอยู่ในพระพุทธศาสนาต๋ามน้ำธรรมกำสอนของพระชินวรสัมมาสัมพุทธเจ้า ญาติโยมตังหลายก็ตึงได้ฟังกั๋นกู้เจ๊ากู้เจ๊า เมื่อตอนเมื่อบ่าย ไปปอเมื่อค่ำยามแลงก็ยังได้ฟังกั๋นอยู่นะ อนุโมทนา พอเวลาแล้วตี 5 กับ 53 นาที บ่าเดี่ยวนี้รถตี้จะเดินทางไปนี่ก็มี 20 กว่าคันดังต่อไปนี้ เมืองฝาง แม่อายนึ่งคัน โยมละพิพันธ์ เครือโย แล้วก็ดอนปิน แม่เรือนมูลนึ่งคัน แม่น้องสันสลี เวียงป่าเป้านึ่งคัน แม่อ๊อด ร้องเครือกวาวนึ่งคัน แม่บุญทวี น้ำพือพระนึ่งคัน แม่แสคำ ศพร้องนึ่งคัน แม่ละวัน ศิริแก้วสองคัน สันทราย หนองเต่าคำนึ่งคัน แม่บุญ สันก๋ำแปงนึ่งคัน แม่ดวงมาลัย สันข้าวแคบก๋างนึ่งคัน เหล่ามณฑาห้าคัน แม่ครูเกษณี ชัยเทพนึ่งคัน แม่จิรพันธ์ โมป้อห้าคัน แม่ศรีพันธ์ สองแคว แม่ศรีพันธ์ คำจันทร์นึ่งคัน แล้วก็ฝรั่งสันหินนึ่งคัน รวมแล้วต๋อนนี้ 23 คัน เฉพาะตี้แจ้งเข้ามานี่นะ ตี้บ่แจ้งเข้ามาก็คงจะมีแถมหลาย หลังไมค์ก็ได้ หน้าไมค์ก็ดีเนาะ หลังไมค์จะโทรมาก็ได้ หรือว่าก็เดี๋ยวก็แจ้งตี้ต้านมหาสมชาติก็ได้ เปิ้นจะจัดรายก๋านต่ออาตมาเนี่ยนะ ญาติโยมเนาะ เดินทางกั๋นในวันตี้ 17 17 ก็คือวันพูกวันฮือวันปุ๊ดหน้านี่ ออกเดินทางเวลาตี 5 นะ ญาติโยมเนาะ กำว่าตี 5 นี่คือเริ่มต้นจากเวียงหนองล่อง จากบ้านโฮ่ง จากจอมตอง จากดอยหล่อ สันป่าตอง แม่วางนี่นะ แต่ถ้าญาติโยมอยู่ตางสันทรายก็ดี อยู่ตางแม่แตงแม่ริม อยู่เมืองฝาง อยู่เวียงป่าเป้านะ ก็คำนวณเวลากั๋นเองเน่อ เวียงป่าเป้าก็ออกไปปู๊นเลย ส่วนตางญาติโยมอยู่ตางบ้านโฮ่ง อยู่ตางดอยหล่อ อยู่โซนใต้เฮานี่ตี้ไปถนนเส้นดอยติขุนตาลนี่ เฮาก็ไป รวมกั๋นตี้กาดตุ้งเกวียน เวลา 7 โมง ไปเถิงหั้น 7 โมง ใผเป๋นก่อนก็อยู่หั้นถ้า ใผไปจ๊าก็บ่ตัน จะอยู่ตี้ตุ้งเกวียนนี่ประมาณชั่วโมง 7 โมง 40 หรือ 8 โมง เฮาก็ขยับขยาย ใผบ่ฮู้ตี้ก็หื้อตวยเปิ้นไป จะไปก่อนมันจะหลง มันหลงแล้วทำหื้อเสียเวลา งัวตั๋วใดกิ๋นหญ้าแผกหมู่ บ่ต๋ายเปิ้นฆ่าก็ต๋ายเสือขบ เปิ้นว่า เนาะ เออ ไม้ต้นเดียวบ่เป๋นก๋อ ป๋อต้นเดียวบ่เป๋นเหล่า ไปตั๋วคนเดียวก็โดดเดี่ยวเนาะ เฮาบ่ฮู้ตี้เฮาก็ไปตวยเปิ้นนะกะ ส่วนรถนี่ก็แป๋งเบอร์คนเดียวเน่อ เบอร์ติดรถนา ทีมนี้สามคันก็แป๋งสามเบอร์ อี้เนาะ สมมุตินะ บ้านโฮ่ง อี้เนาะ บ้านห้วยห้า สมมุตินะ บ้านห้วยห้า บ้านโฮ่งมีสามคัน เฮาก็เขียนว่า บ้านห้วยห้า 1 2 3 สามคัน ปากตางเจริญมีสี่คัน ปากตางเจริญ 1 2 3 4 เนี่ย จะได้บ่หลง คนเฒ่าจะหลงรถ อาตมาแป๋งเบอร์หื้อแล้ว เออ ถ้าแป๋งเบอร์เอาไปแจก คนนั้นก็จะเอาเบอร์นั้น คนนี้จะเอาเบอร์นี้ คนนั้นได้ติด คนนี้บ่ได้ติด โอ้ แป๋งอะ แป๋งคนเดียว ติดไป เน่อ หื้อคนเฒ่าจ๋ำ คนเฒ่าตี้ไปก็ควรจะมีเบอร์โทรกั๋นไว้เหีย เน่อ เบอร์โทรโชเฟอร์ เบอร์โทรคนขับ เนี่ย บางทีรถจอดนั่นจอดนี่ เฮาโทรหากั๋นง่ายนะ เดินทางตี 5 ไปตี้ตุ้งเกวียนเวลา 7 โมง ใผจะถวายภัตตาหารเจ๊าก็เตรียมกั๋นตี้หั้น ตี้เดิม เข้าไปในปู๊น ตี้ฉันพระสะดวกสบายดี ห้องน้ำก็ใก้ ตี้ก็โล่ง พระสงฆ์ไปฉันมันแยกเป๋นสัดเป๋นส่วน ไปฉันตี้ในปู๊น รถก็เข้าไปจอดในปู๊นได้หลายคัน เอาไปจอดตังนอกก็บ่ฮู้กั๋น เดี๋ยว โอ้ ต้านพระครูมีไหน ต้านนั้นมีไหน เหียเปิ้นมีไหน เหียก็เดือดร้อนฮ้อนหา ไปตังในปู๊นเนาะ โชเฟอร์เปิ้นตึงฮู้ จอดรถได้สบาย ซื้อครัวก็ง่าย ออกมาก็ไปตวยกั๋นนะ มันม่วนดีเนาะ ตวยกั๋นไปเป๋นเส้นนี่ ม่วนใจ๋ดีนะ ญาติโยมเนาะ วันตี้ 17 เนี่ย เหลือเวลาแหมบ่กี่วันแล้วนี่ วันนี้ 13 วันนี้มันนับอะ กะเดี๋ยวก็ค่ำอะ เนาะ กะเดี๋ยวก็ค่ำ โอ้ ว่าจะอ่านจื้อก็ เออ เวลาเหลือน้อย ยกไปวันจันทร์เอาเนาะ สำหรับจื้อนะ ต้านมหาสมชาติมาละ อาตมาลาก่อนเนาะ ญาติโยมเนาะ สัญญาณต้านมหาสมชาติมาแล้ว ก็วันนี้บ่ได้เปิดสายอะ จะโทรก็โทรหาต้านสมชาติปู๊นเอาเนาะ อาตมาก็จะหื้อธรรมะกับศรัทธาญาติโยมอย่างเต็มตี้ เวลาชั่วโมงเนี่ยถือว่ามีคุณค่าอย่างที่สุด วันนี้ขอเวลากับวัดจันทร์ อำเภอกัลยาณิวัฒนา เปื้อจะแจ้งจะเตือนได้บอกกล่าวกระตุ้นหื้อญาติโยมตังหลายได้ร่วมบุญด้วยกั๋น ขอบคุณทุกท่านทุกคนเน่อ ขอบคุณทุกสถานี อายุ วัณโณ สุขัง พลัง ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิทธิ์ ศรีลาภรณ์ ต๋อนแจ้งเจ๊ายินเสียงไก่ขันก่อนตี้ตะวัน สงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกหอน